ทุกคลิปต้องมีช็อตเด็ด มาดูช็อตเด็ดของคลิปนี้กันจ้ะพี่น้อง เบิ่ง เอา ตุปุอยู่เนาะ สวยมาก อุ้ย พุ้นนะ ปาด หลวงจีน ตุปุ อ่ะ ดอกนี่คือมาตั้งเจินเทินเย้ยฟ้าท้าดินแท้พี่น้อง ตั้งแบบลงๆ เนี่ย เห็นไหมคะ เจอทีเจอสองดอกสามดอกตลอดเลยค่ะพี่น้องค่ะ สวัสดีจ้า มาลุยกันต่อ มาดามเห็ดมัชรูม กับน้องพุ้นนะ ย่างอยู่พุ้น มื้อนี้มีหมู่เข้าป่าด้วยจ้ะพุ้นนะ นี่เจอแล้วสองดอกแรกแหกหมาน ย่างเข้ามากะพ้อเลยจ้ะ มาลุ้นกันว่าจะใช้ได้ไหมเอ่ย สองดอกแรกจะแหกหมานไหม จะเท่าไหม ตั้งเฮี้ยงกันลองส่องอยู่นี่ สองดอก โอ้ย ได้อยู่ตัวละ อุ้ย ทาก น้องทากจ๋า เจ้าก็นอนเฝ้า นอนกินอยู่เลยเนาะ นอนเฝ้า เอาคักๆ จะเหียดนี่ล่ะ นี่ไป เดี๋ยวค่อยตัดขานะคะ ไปก่อน โอ้ย นี่พี่น้อง จุดเนี้ยเนี่ย สามสี่ดอกพุ้นน่ะ อีกดอกหนึ่งอยู่ไกลเติบ แต่ว่าเฮามาเบิ่งกัน นี่ หนึ่งดอก สองดอกก่อนนี่ ป๊าด งามคัก อุ้ย สวยเหลือเกิน เห็นบ่จ้าพี่น้องจ้า หมู่เจ้าเห็นบ่ งามบ่จ้า นี่เด้อ นี่ เห็ดเผิ้งหวาน เบิ่งเสื้อเพิ่นเนี่ย เบิ่งเสื้อเพิ่น แล้วก็ทากกะเฝ้า ปิดไว้จ้ะ นี่ งามหลาย อุ้ย อีกดอกหนึ่ง นี่ นี่ อุ้ย เบิ่ง งามงาม คันเห็นเพิ่นน่ะนะ ดอกมันงามงาม ดอกเห็ดงามขนาดเลยเพีย อุ้ย งามขนาดเลย พุ้นน่ะอีกดอกหนึ่ง มันกำลังโผล่ขึ้นน่ะแหม เห็นอยู่บ่ พ้อบ่ เออ พอได้เก็บอยู่เนาะ พุ้น โอ้ย แม่น เฮาต้องค่อยๆ ย่าง ดอกนี่มันโลม บ่เอาเด้อจ้ะเด้อ โลม เนี่ย เห็นไหมคะ เจอทีเจอสองดอกสามดอกตลอดเลยค่ะพี่น้องค่ะ พุ้นน่ะอีกดอกหนึ่ง อยู่บริเวณใกล้ๆ กัน เห็นบ่ งามขนาดเลย หมานแล้ว ป่านี่ก็หมาน ป่านั้นก็หมาน ป่านี้ก็หมานจ้ะ นี่ อุ้ย สุดยอดเลย ฝนทำท่ามาอยู่ แต่ว่ากะบ่ได้ตกแบบจริงจังอะค่ะ นะคะ นี่ อุ้ย เลิศแฮง โอ้ย ถ้าเพิ่นได้เก็บเห็ด เสียงหนึ่ง เสียงสอง มาทันทีพี่น้อง ถ้าบ่เห็นเห็ดก็สิง้อยๆ นะจักหน่อย แต่ว่าส่วนมากมันก็เห็นตลอดล่ะ นี่ ทากก็กำลังสิมาลุ่มตะลุ่มตะปุ่มกิน อย่ากินเถาะเจ้า ให้ข้อยกินซะ เห็ดเยอะมาก อู้ ย่างกะเจอ ย่างกะเจอสิมัน แล้วก็ดอกงามว่าซั่นพี่น้อง เลิศแฮง อู้ย พี่น้องจ๋า พุ้นนะ อุ้ย ตุปุอยู่เนาะ สวยมาก อุ้ย พุ้นนะ ปาด หลวงจีน ตุปุอยู่ งามขนาด อวบขนาดเลย อีกจ้ะพี่น้อง แต่ละดอกทากกำลังแบบสิลงแล้วนะแม่ โอ้ย พ่อแม่พี่น้อง เบิ่ง เบิ่ง ปาด งามขนาดเลย อื้อ ไม่ได้โม้นะจ๊ะ สวยจริงๆ ค่ะ ดู นี่ งาม เห็ดสวย นี่อีกดอกหนึ่ง หม่องนี้เจอหลายดอกอีกแล้ว ส่วนมากถ้าเจอสิเจอแบบว่าเป็นแบบว่าเพิ่นอยู่เป็นกลุ่มน่ะแหม พุ้นน่ะ อีกสองดอก เห็นบ่ พุ้นน่ะ หนึ่งดอก สองดอก มีแต่ดอกใหญ่ๆ งามๆ จ้ะ เบิ่งเด้อ สิเอาออกมาให้เบิ่งดอกนี้คักๆ ปาด อู้หู ปาด นี่ สวยมาก นี่ดอกนี้ไหม ดอกนี้ล่ะ ดอกนี้สิสวยบ่ สวยคือกันจ้ะ พุ้นนะ โอ้ย สวยมาก ดอกน้อยๆ ก็เอาคือกัน พุ้น ดอกน้อยๆ โพดบ่เอา สองดอก ดอกนี้ใส่ได้บ่ อุ้ย แข็งดีขนาดเลยเด้อ โอ้ย บ่โลมพี่น้อง หมวกลาวแข็ง แต่ว่าขาลาวโลม โลม เบิ่งเด้อ นี่ โลมจ้ะ โพดแล้ว โพดแล้ว เยอะมาก เก็บคราวเดียวเบิ่งติล่ะพี่น้อง นี่ เพราะว่าย่างไปก็เจอ ย่างไปก็เจอ เห็นไหม นี่ เก็บแป๊บเดียวเบิ่งติล่ะ นี่ ฝั่งนี่ของคลิปนี่ อันนี้ของคลิปก่อน จ้ะ โอ้ย พ่อแม่พี่น้องจ๋า เยอะจริงๆ เห็ดหลายเนาะ พี้อีกดอกหนึ่งเด้อจ้ะเด้อ ใหญ่ งามงาม หมานรัวเลยจ้ะ นี่อีกดอกหนึ่งนะคะ แมงมุม แมงมุม ข้าแต่แนมเห็ด บ่ได้แนมใยแมงมุม แมงมุมเกาะหน้าเกาะตา ใยแมงมุม ทุกคลิปต้องมีช็อตเด็ด มาดูช็อตเด็ดของคลิปนี้กันจ้ะพี่น้องเบิ่ง อ๋อ ถือว่าเด็ดนะเนี่ยเนาะ จะเด็ดไม่เด็ดข้อยก็ว่าเด็ดไปก่อน เบิ่งติล่ะ สองคน โอ้ย สองพี่น้องคนละสี ผู้หนึ่งขาวผู้หนึ่งดำ จัดการเราเลย เก็บเราเลย สองพี่น้องเนี่ยไม่ต้องอยู่ กลับบ้านกับมาดามนะจ๊ะ กลับบ้านกับมาดามซะดีๆ จ้า เอาลงไปเลยจ้า ลงตะกร้าไปเลย หมานรัวๆ นี่อีกดอกหนึ่งบ่เห็น เพราะว่าเมื่อกี้นี่เดิ่งดอกนั้นมันใส่บ่ได้ พันแนมบ่เห็นดอกนี่ กลับมาทางนี้ค่อยมาเห็น นี่อีกจ้ะพ่อแม่พี่น้อง อุ้ย ออนซอนเห็ดงาม เอ้ย พุ้นน่ะ แน่นแน่นเห็ดแหมเนาะ ดอกมันแน่นดีมากเลย ดอกแน่นสุดยอดเลย แบบ ว้าย วึง ที่วึงย่างผ่านไปเมื่อกี้นี่เพิ่นบ่เห็น เห็ดสองดอก อยู่เป็นคู่เป็นคู่เลย สองคู่ นี่คู่น้อย เดี๋ยวไปเอาคู่ใหญ่ ขอโทษนะจ๊ะ มีพ่อแม่พี่น้องแนะนำว่า ถ้ามันดอกน้อย เอามีดงัด เอามืองัดเรียบร้อยแล้วจ้ะ นี่พ่อแม่พี่น้องเห็นบ่ นี่คู่ใหญ่เพิ่น อยู่เป็นคู่เป็นคู่เลย เห็นไหมเนี่ย ปิดไว้ สี่ดอก อ่ะ ดอกนี่คือมาตั้งจนเถินเย้ยฟ้าท้าดินแท้พี่น้อง ตั้งแบบโล่งๆ เลยไหม ใครๆ ที่เดินมา แต่ว่าสงสัยตอนที่คนเดินมาเพิ่นบ่อันนี้ เนี่ย เบิ่ง ข้างทางเลย ถ้าคนเดินมาเขาก็ต้องเห็น แต่ว่าพอดี บังเอิญว่า ตอนที่คนเดินมาแล้วพันโผล่ มาดามเดินมาโผล่พอดี ขาวจั๊วะเลยเห็นไหม อุ้ย งาม เห็ดงามขนาดเลย ไปลงกะตาไป เดี๋ยวสิพาตัดขาจักหน่อยนี่ล่ะ อีกดอกหนึ่งจ้ะ อุ้ย งามๆ เลยตัวนี้ นี่ดอกหนึ่งพี่น้อง ขาวจั๊วะเลยขาเขาน่ะ ดูสิ ดอกนี่ใส่ได้บ่น้อนี่เนาะ อุ้ย พี่น้องเอ้ย พุ้นน่ะ อุ้ย เจอแจ็คพอตอีกแล้วนี่ เห็ดขดอยู่ในงุ่มไม้นี่แหม จักสิใส่ได้บ่ได้ ขออนุญาตจกขึ้นมาก่อน ได้บ่ได้ก็ขอให้ได้เก็บก่อนเด้อ นี่ เดี๋ยวเราไปสัมผัสกันเอา พี่อีกวัด ต่างกูโจดอยู่นี่ ก็เราเครียดให้ผู้ใด เราคืองอลงของอยู่แท้แต่ละดอกนั่น พุ้นน่ะ เอ้ย ทากะนอนรอกินเลยนี่ มันย่างวนกลับมาหม่องเก่านี่ล่ะ ฮะ จ้ะ แล้วก็โล่งพร้อมเนาะ โซนนี่มันสิโล่ง ย่างตรงไปหั้น คันเห็นกองเห็ดก็ตัดขาโลดเด้อ โอ้ย หมานรัวๆ เลยก็ยังวะ เก็บกองไว้บอกน้อง ไปพ้อแล้วก็ตัดเอาโลด นี่อีกจ้ะพี่น้อง ดอกเบ้อเร่อเบ้อร่าเลย อุ้ย หมานสุดยอดอีหลียังวะ พี่อีกดอกหนึ่ง ป๊าด เห็ดหลายหลาย หลายเนาะวึงเนาะ โอ้โห ดูสิคะพี่น้อง อุ้ย หมานคัก เจอทีละสอง ทีละสองนี่ เบิ่งดอกแต่ละดอกนี่ ไอ้ยะ หมานรัวๆ เลยจ้า เดี๋ยวสิพาไปตัดขาละเด้อ สุดยอดความฟินความหมานก็ยังวะ พุ้นน่ะ หมานมาก นี่อีกดอกหนึ่ง บริเวณใกล้เคียงกัน เบิ่ง เห็นจังสิจกขึ้นมาเบิ่งติล่ะ ดอกเห็ดเพิ่นงามงามพี่น้องจ๋า งามสุดยอดเลย เฮ้ย ป๊าด คลิปนี้นี่เห็ดสุดๆ เลยเนาะ เห็ดหลายแฮง ทันบ่ อันครึ่งชั่วโมงจังนี่ ตีว่า 40 นาทีซะ อย่าว่าครึ่งชั่วโมงเถาะ พี่ก็ต้องไปหาบักหล้าคือกัน ดอกนี่บ่เอา เน่า นี่อีกจ้ะพ่อแม่พี่น้อง อุ้ย เดี๋ยวสิได้ไปตัดขาแล้ว อันนี้กะต่าเต็มอยู่พุ้น ตั้งไว้ บ่ทันได้ตัดขา เก็บใส่ถุงแล้วยังวะ หนูก็บ่ฉลาดเอาถุงปิดตามา ว่าสิบอกอยู่ได้บึ้ง แต่ว่ามันมีอยู่นี่ถุงหนึ่งหรือสองถุงบ่ฮู้ เดี๋ยวเฮามาลุ้นกัน คันมีถุงเดียวก็แบ่งใส่กันเอานี่ล่ะ คันมันเต็มกะต่านั่น เกาลัดก็เอา มากับน้องหมานค่ะพี่น้อง เบิ่งเบิ่งพุ้นนะ น้องก็ได้เห็ดหลายเด้ ต่างคนต่างได้เก็บ นี่ถ้ามาผู้เดียวนี่ขนออกจากป่าบ่ไหวอีกคือเก่า บ่มีแฮงเก็บ นี่อีกจ้ะ เห็นไหมคะ รัวๆ เลย หมานๆ รัวๆ เลย เดี๋ยวสั่งจะสิเก็บ เดี๋ยวไปเฮ็ดคลิปตัดขาต่างหาก เพราะว่าเห็ดมันหลายคักนะ ย่างไปทางใดก็พ้อจั่งซี้แหม โพดแล้ว โพด หมานสุดๆ เลย โอ้ย ส้นกล้องขอโทษนะจ๊ะ โอ้ย เน่าบ่ได้ตัวนี้ดอกนี่ เอา นี่อีกจ้ะพี่น้องจ๋า ถากไหม ถากคืออรุณสกรรมแล้วคักแท้ เฮ้ย ถากสามโตสี่โต เห็ดดอกเดียว เห็ดบาปเห็ดคัก โอ้ย พ่อแม่พี่น้องเบิ่งเห็ดเก็บคราวเดียว เบิ่งติล่ะ สุดยอดบ่ นี่ สุดยอดจริงๆ เลย สุดยอดนะ เก็บแบบรัวๆ เลยนะแม่ หมานๆ ฟินๆ รัวๆ เลย อย่าล้ม อย่าล้ม ป๊าด สุดยอด นี่มีแต่เห็ดทั้งนั้นเลย เบิ่งติล่ะ เห็ดนะคะ เห็ด โอ้ย พี่นะ กองใหญ่กองโตเลยพี่น้องจ๋า นะคะ ตัดขาเลยบัดนี้ โอ้ย ทำเวลาอยู่ สุดยอดอีหลี ว้าย ว้าย ตัดออกหลายอยู่เด้อ เขาเสียไง เสีย ได้แต่ส่วนหัวละมั้ง หัวก็เอา หัวก็กินได้ หัวก็อร่อย แต่ว่าสำหรับความชอบส่วนโตเนาะ แพทมักกินขาเขามากกว่า ชอบกินขาเห็ดเผิ้งหวานจ้ะ กล้องคือเป็นสีมั่วๆ ฮะ มันเป็นในอากาศบ่ เดี๋ยวเด้อพี่น้อง คิดว่าเป็นในอากาศเนาะ อากาศเป็นมั่วๆ มันบ่มีแดด มันก็เลยสีมั่วๆ อุ้ย แต่ละดอกสุดยอดอีหลียังวะ ฟ้าวตัดแล้วสิฟ้าวไปต่อเด้อพี่น้อง โอ้ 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 สิล้ม สิล้ม ลมพัด ขากล้องสิล้มไหม คักแท้ น้องเพิ่นหาเก็บ เวลาเอื้อยตัดขาน้องเพิ่นก็หาเก็บไป ฟินๆ เด้อพี่น้อง ฟินบ่จ้า เก็บแล้วก็มานั่งตัดขาเด้อ แต่ละคลิปเฮ็ดบ่คือกันเด้อ บ่เจาะจงนะคะ ไม่เจาะจงนะคะ แต่ละคลิป แล้วแต่ความสะดวกของแต่ละคลิป บางคลิปกะตัดขาไป เก็บไปตัดขาไป บางคลิปกะเก็บแล้วมาตัด นั่งตัด บางคลิปกะเก็บอย่างเดียว ทำคลิปตัดขาให้ต่างหาก เพราะว่าพี่น้องสิได้บ่เบื่อเนาะ คือว่าเอาใจแฟนคลับ ที่ว่าต่างคนต่างมักคนละแบบ ก็จัดให้ทุกแบบแหละจ้ะ นะ ผู้ลางคนก็มักตัดขาซื่อๆ ข้อยเก็บคราวเดียวอีหลีเด้อพี่น้อง เห็ด ข้อยละหมานคัก มีดข้อยเพิ่นเอามาสองอันพุ้น ข้อยกะโพด เอา นี่เน่าเด้อจ้ะเด้อ เอา บัดนี้ ได้แต่หัว หัวได้อยู่ อุ้ย ดอกนี้ดู สภาพเขาสวยๆ เขาจะเป็นไง เขาก็สวย ถ้าจั่งซี้เนี่ยบ่ตัดออกหลายนะคะ เห็ดงามๆ เนี่ย จั่งซี้เนี่ย เอาออกน้อยที่สุด อุ้ย งามขนาดเลย เห็ดแต่ละดอกมันสุดยอดอีหลีเลย ช่วงถ้าฝนตกลงมาอีก แล้วสิออก ระยะยาวเลยล่ะ เพราะว่าปกติแล้วเห็ดสิออกเดือนนี้ แต่ว่ามันเริ่มออกแต่เดือนที่แล้ว ปกติเห็ดสิออกเดือนนี้ก็ปลายเดือนนี้ไปถึงเดือนกันยา เดือนกรกฎากัน ถ้าฝนดีก็สิมาอยู่หน่อยนึง คือที่แพทเก็บนะ ออกบ่หลายปานใด ดอกนี่ นี่มันเห็บบ่นี่ เห็บ เห็นหลายโตได้นี่ ไต่มาดาม ไต่ได้แต่ว่าอย่ากัด ไต่ได้ห้ามกัดนะ กัดแล้วบ่มีหยังดอก ข่อยสิคันนี่แหละ เบ้ย ขยันค่ะ คนเก็บเห็ดนี่ เป็นตาพามานำอยู่ ย่างหาเห็ดแบบใจเย็น ถ้าเฮาบ่ยาก คิดยากนำอันคนน้อยกับคนเฮ็ดงานเนาะ โอ้ย พาอยู่ฮอด 5 โมงแลงพู้นล่ะ เพิ่งเอ้ย นี่ แม่น 5 โมงแลงก็บ่กลับ มื้อนั้นมากับพี่จอย แต่ว่ามาหลังเลิกงาน โอลิเวอร์จนได้โทรนำ โอลิเวอร์ว่าพากันเฮ็ดหยัง บ่เฮ็ดงานกันติ เฮ็ดอยู่ว่าซั่น ช่วงเห็ดออกใหม่ๆ มากับพี่จอย ไปอุ้ยถ่า สิงกินเลยเนาะเจ้า มาเบิ่งเห็ดเบิ่ง มีแต่ดอกงามๆ ดอกงามๆ นะ เอาไป แบ่งไป ไปโลด ตัดออกคักๆ เบิ่ง นั่นน่ะ เก็บใส่ถุงเด้อ เพราะว่ากะต่าพี่มันยังมีเหลืออยู่ ดอกนี่ว่าสิเอามาอวดหัวลันก่อน โอ้ย อุตส่าห์สิเอาดอกงามมาอวดว่าติ ดีนะ เอาถุงมา พกถุงมานำอยู่ มันก็บ่ได้ฉลาด อันว่าสิบอกอยู่ ปลามันสิใหญ่ขนาด บ้า ก็ยังว่าปลาใหญ่ ว่าสิบอกอยู่ คนพามานี่ล่ะ ก็ลืมบอก แล้วก็ปกติถ้ามากับพี่จอยก็สิเตรียมเด้ ก็สิเตรียมเผื่อลาวใบหนึ่ง สิเอายัดใส่เป้นี่ล่ะ บัดนี้ที่นี่ก็คือจังว่า เอ้า ก็สิว่าบ่ได้ย่างดนกันนำ แต่ว่ามันย่างเข้ามาแล้ว มันก็ต้องย่างให้ทั่วเนาะ มันก็ต้องย่างไป ใกล้สิแล้วล่ะล่ะบึง มาตัดซอยกันติล่ะ สิได้ไป มาตัดซอยกันติล่ะ สิได้ฟ้าวพาไป สิพาย่างลงไปนี่ แล้วก็เลี้ยวเข้าไปป่านั่น แล้วก็ค่อยสิพาย่างหาออกไปหารถ แต่ว่าคันเข้าป่านั่น แล้วก็ย่างออกไปหารถก็บ่ไกลเด้ มันก็สิยื้อกัน เพราะว่าป่ามันสอดถึงกันน่ะแม่ หนู งามเนาะ เห็ดเนาะ เต็มไปละตู้เย็นน่ะ โอ้ย แต่ว่าบ่ ว่าซั่น คือคักแท้ ซื้อตู้ บ่แน่ดอก มื้อนี้มันอาจสิเห็น มันอาจสิหล่นว่าติ มันอาจสิหล่น คันมีได้น้ำหนักหลายๆ เอาไปไว้โลด เทิงตะของก็มักกินบ่แม่นบ่ แม่น หนูเอามาผัด เออ บางทีหนูเอาผัดแซ่นั่นน้ำเนยน่ะ แม่น แซ่บ โอลิเวอร์ มื้อวาน เออ ให้เด็กน้อยซื้อน้ำกินก็กิน มื้อวานออกจากป่า โอลิเวอร์ แล้วก็เฮ็ดกิน แม่นลมหรือฝน ลม โอ้ย ตกใจเบิด ลมมาก็พอ ฝนห้ามมา โอลิเวอร์ ลาวเอาไปดอกหนึ่งมื้อวาน ดอกงามๆ ดอกบักใหญ่ เลือกให้ลาว ลาวก็เอา ผัดใส่เนย ลาวผัดใส่เนย แล้วก็ใส่ขนมปัง แต่ว่าเขาบ่ล้างเด้ เพิ่นบ่ล้าง เพิ่นสิปัดๆ เอาขี้ฝุ่นออก เพิ่นว่าล้างล่ะ มันล้างก็คือว่าผ่านน้ำแล้วเอาขึ้นเลย เพราะว่ามันสิเสียรสชาติเขา เนาะ เขาบ่ให้ล้าง คนฝรั่งส่วนใหญ่เขาบ่ล้าง เขาสิปัดๆ เอา เขาบ่ล้างเห็ดเด้ เขาว่ามันรสชาติมันออก หมู่เฮาละล้างจนซีด บ้านเป็นเขากันเลย รสชาติก็เลย ก็ยัง มันก็มีรสชาติคือเก่าเลยล่ะเนาะ อันสิว่าบ่มีรสชาตินี่ตัดออกหลายเด้อพี่น้อง เบิ่งเห็ด อุ้ย เบิ่งออนซอน เบิ่งดอกนี่ โอ้ย เห็ดแต่ละดอกนี่ สุดยอดอีหลี วันนี้เฮาย่างไปทางไหนบัดนี้ นี่เด้ เฮาย่างตรงไปนี่ นี่ป่า แล้วก็เฮาค่อยข้ามไปพุ้น แล้วก็ข้ามไปพุ้นออกมา แล้วก็สิพาย่างเส้นนี่มันบ่ ถนนนี่ ตรงไปนี่ แล้วก็ไปจนสุด แล้วก็เลี้ยวซ้าย แล้วก็ย่างตรงไปหารถ รถไปจอดที่ เออ ทันอยู่ดอก เพิ่ง 11 โมงหนึ่งบ่แม่นบ่ 11 โมงครึ่งก็ทัน ทัน สุดๆ เลยจ้ะพี่น้องจ๋า ไปแล้ว สิพา ฟ้าวพาหมู่เจ้าไปแล้ว เดี๋ยวสิให้เบิ่งผลงานของป่านี่ แต่ละป่า ป่าแรกก็ว่าหมานแล้วเนาะ สองป่าแรกก็ยังพากันได้เห็ดอยู่ แต่ว่าป่านี่เห็ดจังคักเนาะ เห็ดหลายแฮง หล่นทั้งสองคนเลย ทั้งสองกะต่าเลยพี่น้องจ้า หล่น เดี๋ยวบ่แม่นอันเว้าโพดไปซื่อๆดอกว่าเห็ดจากของอันกะต่าคลิปก่อนนำ แต่ก็หล่นคือเก่า จั่งใดก็หล่น เนี่ย สวยงาม โอ้ย งามจนดอกสุดท้ายอีหลีเลย มึงเด้อพี่น้อง โอ้ย นี่ ไปแล้ว คลิปนี้ก็ฝากไว้ส่ำนี้ ขอบคุณทุกกำลังใจ ทุกคอมเมนต์ ทุกไลค์ ทุกแชร์ที่มีให้มาดามเห็ดมัชรูม Enjoy lifestyle in Denmark พุ้นน่ะ อุ้ย ของผู้นี้ก็หล่น แต่กับมาดามเห็ดมัชรูมแฟนเพจเด้อจ้ะเด้อ ไป ลุยกันต่อจ้ะพ่อแม่พี่น้องจ้ะ เจอกันคลิปหน้าจ้ะ รักนะ จุ๊บๆ สวัสดีจ้ะ บ๊ายบายค่ะ